কানো বে পার্টনার? বাড়িত নি রে পার্টনার? আবে, কুনু লড়াচড়া নাই, গেল কি না কিতা কুনবায়? কিতা বে? ও, বাড়িত নি? ভালা আছো নি? ওই, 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 তোমরা তো আর কুনু জিনিস না, ও করে দিও। ওই, করে দিও। করে দিও। তোরে রে বেটা মিলে না। আও, বই। বাড়িত বেরোস না নি? আও, বই। ওই, আও, বও। বও। ফ্যান তো চালাও, ওরে বাবা, ওরে বাবা। খুব গরম লাগে। ও ফ্যান তো কারেন্টে ডিস্টার্ব করে। ও না, আয়, না, আয়, না। কারেন্টে যে প্রবলেম করে। কিতা খবর? বেশ দেখাও যায় না, বারো খালি গরো, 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 ইয়া পথে আটে, কুনু কায় মিলে না, বাজার আটে, কিচ্ছু না। কত যায় ঝামেলার মাঝে আছি রে বাবা, বুঝছো না নি? কিলা বারোইতায় পৌঁছাই। কিতা অত যায় ঝামেলা তোমার? তোমার খালি যায় ঝামেলা, যায় ঝামেলা। তোমার তো দেখিয়ার কুনু কিচ্ছু করো না, শুনতা না। ঝামেলা ছাড়া তো আমরার ও আগর মাইয়া লইয়া আইন, ও আগর মাইয়া লইয়া আইন। বাড়িত মানুষ ছাড়ানি যায় না। বাদো মাইয়া খাইলে, কইলায় না। না, মুখর কথা। বাদো মাইয়া খাইলে তো হুনলায় না, ইতা নাই। এখন বাদো মাস আইছে না নি? ও খেত কৃষি অত বেলা মানুষ দি করাইয়ার, ইতা তো দেখাশুনা করা লাগে না নি? ওটা বহুত যায় ঝামেলার মাঝে আছি। ওই তার ওই তাই নি, এদিন আইছে হালায়, গু, নয়া বিয়া করে দিরা, 3 দিন আইয়ার, তিন বাড়ি থাকি ইয়ো লইয়া, বাদো মাইয়া লইয়া। ইতার জ্বালায় বাড়িত তো আমি বারাইতেও পারি না। আচ্ছা, ইতা মাত বাদ দেও আর, যেনতে লাগাইলে বাদো মাইয়া, বাদো মাইয়া মাত। তুমি কিতা বুঝবায় বা বাদো মাইয়ার মজা? বিয়া শাদি করছো নি, করলে তো বুঝবাইতায়। ইতা যদি বিয়া শাদি করতাম, সপ্তাত আইলো নে 6-7 দিন। ও, দেখমু, দেখমু সময় আইলে। সপ্তাত 6-7 দিন আইবো। ডেইলি দুই তিনবার লইয়া আইবা। ইতা মাত বাদ দেও। হয়। বও, আমি চা লইয়া আই। হয়, চা আন। চা অইছে নি রে? ফ্যানও দিয়া যাইবো, অত গরম। কারেন্ট নাই নি কইলাম। কারেন্ট নাই নি। গাড়ি কারেন্ট থাকে না। কারেন্টও থাকে না, ইনভার্টার এগু নাই, আর কত ইয়ে করতো। ধরো, চা খাও। নে রে। ইনো এই 100টা লইয়া আইলে, ইটা মানুষ অন্তে দিয়ে খা পিতা বড় বড়। ও, এটা তো দিছে না লাগান বেশ বেশ। আমি তো খাইলে খাইবা। কিতা করতা রে ভাই, রুজি রোজগার নাই, কাম কাজও নাই, আর হউর বাড়িটা সাথে রাখরা না। ও 2 দিন বাদে আর এগু আইন। মানুষ আইতে সময় এক গাড়ি আইন লইয়া। হিদিনও মনে কিতা মিঠা সিঠা লইয়া আইছলা। ও মানুষ এক হেভি পুরা করিয়া, করে ওরে। তে তো বেটা তোর কপাল খুলি গেছে। কপালর মাত কিতা রে ভাই? নিজে নু ঘুরা গাতো দিলাইরা নিজরে। উগার কপাল কিতা? উগার খালি অইযার না কিতা? উগার খালি ওটা রুজি রোজগার নাই, আচ্ছা, কিচ্ছু নাই। হুনো, হুনো, হুনো। ইতা বাদ দেও। আমার বাড়িও তো আইবো না নি? বাদো মাস তো গিয়া না, কোন দিন আইতো? আবার আর সময় নাই। আর আবার সময় নাই, শেষ। গেছে না মে, আবো আছে 2-3 দিন, দেখি না। তোমারে ঘুমো গুতা দিতরা। বুঝছো নি? তোমারে ঘুমো গুতা দিতরা। ওই। সরল সুজা মানুষ পাইয়া ওগুলা সাতাইতা নি। আমার এই খালা, নাইলে সপ্তাহত দুইটা তিন দিন আয় পাখানি। এর বাদে আবার বিস্কুট দুইটা বহুত তালি আইবো। তোমারে তো আলাদা আছে না খালা। আমরা খাইতে খাইতে না করা লাগে, বলে আর আনিও না, আর আনিও না। আচ্ছা রে বা, পালা, তোমরা কপালে দিছে। কপালরে দেওয়াও না। আচ্ছা, বও, আমি গুয়া লইয়া আই। আর তো না, চা বই, যেমতে পাইছো বুঝা যার এখন আর। খাবার বা, খাবা। চা তো দেওয়া হয়, খাইতা করি। গুয়া গুয়া আনো, ও। করি। গুয়া আনো, আমরা উঠি দিতাম। আমরা সময় নাই। খাও, গুয়া খাও। আর বাড়ি থাকি কাটানো তো নাইলে খবর উবর দিও তে। ও, ও, খবর পাইবা, খবর পাইবা। আইবো নি কিতা বুঝতা। এবার ভাবিরে থুড়া হুনাইয়া দিও, একবারে ঘরো বই রইলায়। আইতা না লইয়া গাছ ফিটিং দিলে এমনিও সারা আইবা। ও। আর বালা ভাইয়া গাছ ফিটিং দিলে সেলি চালান দেও, সেলি চালান। বিয়ারও তো বা তেমন দিন অইছে না। নইতো ওরা মনে হয় 7 বছর অইবো না কিতা? না, বেশি দিন অইছে না, 7-8 বছর অই যায়। এর মাঝে বন্ধ অই গেছে আওয়া বাক্স। ও, দেখি। আবো তো 2-4 দিন আছে, দেখি কিতা করা যায়। ভাবি, যদি গাছ ফিটিং দেও, তে মনে হয় সারা আইবা লইয়া। ও। আর বালা পাইবা। গাছ ফিটিং দিও, বুঝো নি গাছ ফিটিং কিতা? আচ্ছা রে বা, আমারে সঙ্গে হওয়া লাগবে। তে আর পান খাইছো নি? ও, খাইছি, উঠি যাই তো। এটা কি? আচ্ছা, আইও আর কি। আমি ফোন করবো। তুমি ওখানে যাইতায় না কইছিলে না কিতা? ও। ওখানে যাইতায় নি? যাও, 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 লগে। না, যাও। তো গরম তো। খাম আর। ও। তে আই না নি? আইও, ফোন করবো, হ্যাঁ? হ্যাঁ। দেখরাইন, আইজ বাদো মাস সভাপতি অইয়া আনলো, তারা বাদো মাইয়া দিতা করি কুনু নাম নাই, কুনতা নাম বংশ নাই। ইস্তারি দেওয়ার সময়ও লাগান, রোজা মাসর অউ হেষেদি আমারে দেইন ইস্তারি। ভাদো মাস যার গি, এখন তারা অনো ইস্তারি দিতা, ভাদো মাইয়া দিতা। ভাদো মাস যার গি, কুনু খবর নাই, কুন্তা নাই। ইতা যে করবার আগে, লাগাবাড়ি জাগাবাড়ি হাকগুলিত আইয়া আছে, ভাদো মাইয়া সারায় খাইয়া আছইন। ভাদো মাস, ভাদো মাস গিয়া আছে, ভাদো মাইয়া দিয়া কিতা অইতো? কিতা? কিতা লাগাইছিস নি ফিরিয়া? ফিরিয়া তোর তো করস নি। ও, তোর ইটা যদি অত বালা তে ভাদো মাসর আগে দিলে না কিতা লাগি ভাদো মাইয়া? ভাদো মাস গিয়া আছে, এখন দাদা দাদা এই যে কিতা করতাম? মানষর বাড়ি অতা লাটা যাইবো নি? লাগাবাড়ি সাইডো তো আইয়া আছে ভাদো মাইয়া। মানষে খাইয়া আছইন। ফিরিয়া মাতিস না, কইছি, যেমনে মানুষ থাকবো, ফিরিয়া মাতিস না। অত বালা, অত বালা যদি তোর ইটাতে কইলে না দিতা আগে। চিন্তা কর দেন। হিদিন পাইছি হালাও করে বাজারো। ইটা কুনু মাতউ নাই তারার। ভাদো মাস আর কি ভাদো মাইয়া দিতা নি না, আমি কুনতা, কুনু খবর নাই। ও এক কাম দিছইন। খালি দিছইন আমারে দিয়া। মাতিস না, ফিরিয়া মাতিস না। কিতা বেটা, অত চিল্লাস কিতার লাগিয়া? তোর কারণে ঘুমাইতাম পারিয়ার না, বুঝছস নি? সারা রাইতে ইয়া ঘুমাইলাম। বেটা বেটার কারণে অত চিল্লাইন লাগে নি? কিতা অইছে? ইতা মাতিস না রে ভাই। আইজ ভাদো মাস গিয়া আছে, সারা ভাদো মাস গিয়া আরলো। ডাইনে বাবু হকলর বাড়িত ভাদো মাইয়া আছে, আইয়া আছে। আমরার ঘরো আইতো করি কুনু নাম নাই। চিন্তা কর দেনি অতা মানষর কথা অতা। তোর অততা থাকতে, গাড়ি বাড়ি সব কিছু থাকতে, তুই অউ দিন হউর বাড়ির বায় চাইয়া বই রইলে। কছাইন, ইতা কিতা আনলো তোর? ও মেডা মিডা খাইতে করি তুই দিন অত দিন পাগল অই গেলে, বুঝছস নি? চিল্লাইয়া একবারে ঘরর তুলা মারি ধরলে। কিতা আছলো ইতা, কছাইন? ইতা একটা নিয়ম আছে নানি, নিয়ম আছে নানি। ই নিজর ইতা থাকলে কিতা অইছে? তাইন তাইন কিতা, ও, বিয়া কাম বিয়া দিলাইছইন করি একবারে কাম দিছইন নি? ইতা খোঁজ খবর লওয়া লাগে নানি? ভাদো মাস, আগন মাস যদি ইস্তারি যদি ঠিক মতো দেইন না, যদি ভাদো মাস যদি ঠিক মতো ভাদো মাইয়া দিতা পারইন না, আগন মাইয়া দিতা পারইন না, তে আর কিওর কিটুম তারা? তারার লগে গুটুমালা করাও তো তার লাগি নানি? আমার ইতা থাকলে কিতা অইছে? আমারও তো আমার চউখ যার গি নি তোমার। ও মেডা মিডা খারা রে। বিয়ার কতদিন অইছে? কছাইন। তো বিয়ার কতদিন অইছে তো কিতা অইছে? আগে আগে দিছইন না নি কিতা? হবে মাত্র, বিয়ার মনে হয় 8 বছর করছে মাত্র। তো 8 বছর 8 বছর করিয়া আছে, আর এখন তোমার মেডা মিডা খাইবার জানা অর নানি? 8 বছর বাড়িত বানাইয়া খাই যাও। ধর, গুয়া খাইবার অইলে খা, অত বলান মাতিস না। না, না, ইলা আর চিল্লাইস না, তোর কারণে আমি ঘুমাইতাম পারিয়ার না। সারা রাইতে আইলা। মাথা গরম করি দিছইন ইতায়। ও, হিদিন পাইছি হালাও করে বাজারো, হিদিন পাইছি। ও তা, ভাদো মাইয়া দিতা, এখন তারা কুনু মাতউ নাই, ইতার কুনু এত কওয়ার মনে হয় তোমার পুরান অই গেছে, আর লাগতো না। এখন তোমার দিন অত মেডা মিডা অওয়ার খেয়াল কেন এর মাঝে, এর মাঝে চিন্তা করে, এর মাঝে চিন্তা করে, বলান বলান মাতে। আচ্ছা, আর চিল্লাইবার নাই, বউ। না, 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 তো কয় আরেকটা। খাও গুয়া আর তোমার খাইয়া মাথা কিছু ঠান্ডা করো। গুয়া খাইয়া তো। তোমার আর তোর দুদিন অয় না, বুঝছো নি, আমার বাড়িত আইস গিয়া খাবাইলিম মেডা মিডা কয়টা। তোর বাড়ি গিয়া খাইতাম কিতার লাগি? রাজা। কেমন যাই গিয়া? মেডা মিডা খাইতে করি পাগল অই গেছে। আইস, খাইলিবে আমার বাড়ি। যেমন অতটা খাইতে পারবো। ও তালিও কানিও। আমি আই, ওয়াতে কি আই? সালাম আলাইকুম। ওয়ালাইকুম সালাম। তে আর দুলাভাই বালা বালি আছো তো নানি? আর দুলাভাই কইও না, দুলাভাই কইও না। সারা ভাদো মাস গেছে গি, খোঁজ খবর নাই, কুন্তা নাই। আইজ আইছো, অনো ভাদো মাস শেষ অই যার না, আইছো। খবর লো আর ইতা দুলাভাই। মাতো কিতা দুলাভাই, আফায় ফোন করলা। কিতা বুলে বাড়িত বুলে সমস্যা বুলে জানি না। ফোন করছে নি তাই ফোন? ও। আই আমি বাড়িত হিসাব লইমু ফোন। আচ্ছা দুলাভাই হুনো। কিতা অইছে? কিতা অইছে বাড়ির সমস্যা? বাড়িত কিওর সমস্যা? সমস্যা কিতা? আফায় ফোন করলা, সকাল সকাল আইলাম আমরা। তে ভাই আয়, মাতিছস যখন তে বই করে লইয়া আয়। আয়। ও চেয়ার ওখান আন, চেয়ার আন। বহ। কও চাই। আচ্ছা রে ভাই, কও চাই। অউ যে পুরা ভাদো মাসখান যারগি, ডাইনে বাউয়ে হকল বাড়িত তো কও চাই, অউ মানষে খোঁজ খবর লইতরা, আইতরা, যাইতরা, ভাদো মাস হিসাবে বালায় খাওয়া তো আছে নানি। তুমরা দে, বইন এগু বিয়া দিলা, দিয়া একবারে লিল্লা দিলাইলা, ওনার কি হকলতা, কুনু খোঁজ খবর নাই। ও দুলাভাই, আপনার তো দুখ বুঝলাম আর কি, বুঝছো নি? আর আমরা তো বড় সয় সমস্যা থাকিয়া দুলাভাই পারিয়ার না আইতে আর কি। এখন মানে খুঁজ খবর লইতে পারিয়ার না, আর জিও আফায় আর কি ফোন করছলা, বড় কান্দা রান্দা করলা, এর লাগি আইছলাম আর কি আমি। সয় সমস্যার মাঝে আছো, বইনর খবর লইতায় পারতায় না, মোবাইল তো এগুর উপরে আরেকগু ব্যবহার করতায় পারতায়। ও দুলাভাই, আমরা আই না নি কিতা? আও তো, আইলে কিতা অইলো? আইলে কিতা অইলো? যদি টাইম মতো যদি বইনর খুঁজ খবর লইতায় পারো না, তে আর ভাই কিওর? ভাই কিওর? বিয়া দিয়া একবারে তোমার আর কি এক কাম দিছো আর কি। বাজি মনে কয় খাইলাইবা, দুলাভাই, তুমাতান বাড়ি ভাদো মাইয়া লইয়া। হাছা কইতরে নি? জি অয়। আচ্ছা, তুই এক কাম কর, তুই যা ঘরে দি যা, তোর বইনর লগে মাত, ঘরো তোর বইন আছে, আমি যাই আর গিয়া। ও আফাই, ও আফাই, আফাই, কানো গো তুমি, না? দেখরায় নি, গরুগুতা অত বেড়া লাগলো, কানো গেল, গেল ফুয়াগুতা বারইয়া বিয়ানে, আর ইতা ছুটানি উটানি কুনুগুর খিয়াল নাই, দেখরায় নি। আমি না ছাড়া ইতা কুনুগিয়ে কিচ্ছু করইন না, ইগু ছুটাইতামও কিলা, বড় বেজুইতে বেড়া লাগলো, হ্যাঁ? ফুয়াগুতা কানো গেল? এই রে, আইলে তো ওগু ছুটাইলো অনে, হ্যাঁ? বাজি, ও বাজি। কিতা বা, কানো গেলা? বিয়ানে বারইয়া গেলায়, আর কুনু খোঁজ খবর নাই। গরু উরু দেখো কিতা হাল অবস্থা, হ্যাঁ? আফায় ফোন করছলা, গেছলাম গি। ফিরিয়া দুলাভাইয়ে লাগাইছইন তান লগে চিল্লানি বকাবকি, তুমি বুলে ভাদো মাইয়া দেও না। তেউ আমি যাবার পরে মাতিতে মাতিতে তানরে কইছি যেন বুলে আব্বা ইনতাইন আইবা আর কি কইছইন। ওলা বাড়িত মাতিছইন। বেটায় আগর লাখান আরম্ভ করি দিছে নি? জি অয়, এখন যে যা চিল্লানি চিল্লাইতরা আব্বা, বাজি কিতা কইতাম আর কি আপনারে, মানে ইতা কইয়া মাতি লাভ নাই। দুলাভাইয়ে আফারে খালি গাইলাইন। আচ্ছা, কিতা করবা তে, আর খাইল যাইমুগি আরি, কষ্ট মষ্ট ও, আমি কইয়া আইছি দুলাভাইরে, খাইল যাইবা ভাদো মাইয়া লইয়া। আচ্ছা, ঠিক আছে, খাইল যাইমু। আর তুমি এক কাম করো, অগুনতা ইয়ে করো, অগুতা ছুটাইয়া নেও বাড়িয়ে করে। আচ্ছা বাজি। দুলাভাইয়ে যে সমস্যা করতা। আচ্ছা, খাইল লইয়া যাইমু না আর, ওবাদি একবার বারো আই গিয়া। ও দেখো, আব্বা এগু দেখিয়া ছুটাইছইন না। এই, হাতুল, এই। কোনো তো, আব্বা, পারিয়ার না। তো হেরান লাগে। ও, মানে গাড়ি ওখানে চলো। ধরিও। বাজিরে কইছি আমি, আউরি গাড়ি আনিও না। কিগুর খান্তনে গাড়ি আনছইন, ফেক দেখিয়া গাড়ি লইয়া আইন, আমি পারতাম না, আমার ঘোড়া লাগিয়া আছে। লইলাও, লইলাও, আস্তা তো চলে। লইলাও, চলো। লইলাও, লইলাও, কিতা করবে? রাস্তা ফেক। আইবো কিলা গাড়ি? ও, চলো। ধরো। লও, আইছি। তুমি এমনে কত ওজন, আতো জলের বাড়া হচ্ছে না, বুঝা যায়। ও ভাই, ও ভাই, ও দুলাভাই, দুলাভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এ গেট বানাইছো তো, নিও গুল। লো, আই। আও, দুলাভাই, ওগুন নিও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আছো নি বাবা? আও, আও, নিও। দুলাভাই। সামনে এই, ধরো, ধরো, লও, ওগু। আও, যাই আমরা। আব্বা, ভালা আছইন? ও বাবা, ভালা আছো নি তুমি? বাদ দেখো, বাদ দেখো, বাদ দেখো। ভাই, সারা ভালা নি? জি, ভালা। ও বেটা, কানো রে? আসর আজান অই গেছে, চলো যাইগি, আর কিতা করতায়? ও বাবা, বারোই দিয়া। ও বারো। খানি দানি তো অই গেছে, গুয়াও খাইলিছি, চলো। চলো আব্বা। পারলাম না রে বাবা, আইয়া কষ্ট করলাম। আর কিতা খাওয়াইতায় দিও ভাই? জারিয়া খাওয়াইলায়, আর রইল নি বাকি? রইবার কথা তো কইলায়। ওই, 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 আমি তো চাই ওলা খান হাসি খুশি, হাসি করতে পারতাম। চলো যাই। যাই গি বা? জি, যাই, তাই নি? যাইও, ফুড়ি বেটারে লইয়া বাগানি। জি, যাই। ওই। ও গো মাই, যাইয়ার গিয়া, যাইও বাগানি, বেটারে লইয়া। যাই গি বাবা, জি। যাইও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ফুড়ি বেটারে লইয়া যাইও বাগানি। জি, আচ্ছা। বাগানি তাইন যেন। আচ্ছা। সমাজের এইসব কুপ্রথা ও কুসংস্কারের কারণে আমাদের সমাজ ধ্বংসের পথে চলে যাচ্ছে। এই সমস্ত কুসংস্কার ও কুপ্রথা বন্ধ করতে হলে এবং সমাজকে সুন্দর করতে হলে আমাদের সবাইকে সচেতন হতে হবে। আসুন, আমরা সবাই মিলে আমাদের সমাজকে সুন্দর করে গড়ে তুলি।